一、變到。農毛蟲會變到靚靚个葉仔。二、 除忒。 摎這草除忒佢。 三、出現。聽講熊出現在東片會好天。四、得到。得到亞軍，得到好空。五、跌忒。錢無袋好，跌忒咧。六、 當然。係講愛做，當然愛做分佢好。 七、堵到。 堵到塞車，水分石牯堵到咧，流毋出去。 八、發現。佢偷拿東西，分人發現，重大个發現。九、發生。發生麼个事？這上禮拜發生个。10、發展。佢在屏東事業發展到十分好。11、 結束。球賽結束。 12、經過。經過恁多年，還係會想到該件事。該下有經過這條路，你記得無？ 13、改變。身體無法度改變，佢從頭擺到今，無麼个改變。14、該當。這人該當愛犯罪。15、降。旗仔降下來。